ও ইট, ইট রে, ও ইট। তুই কিতা খালি আমার লাগি আইতি রে, প্রতি বছর রে? ও মাই গো, ও মাই গো। এত শীত লাগে কিতা গো? ইয়া আল্লাহ, কুনু কেনে তলে যে আগুন ধরাইতো আর আরাম পাইলাম রে। ও মাই গো, ও মাই গো, শরীর কাঁপে দেবা। ও মাই গো, ও ইট রে, তুমি ইলা কয়দিন থাকবায় রে? যুদি আমারে এক মাত কইতায় রে বা। ইয়া মাবুদ, আমি আর সহ্য করতাম পারতাম না, কানে দি হামাই যায় বাতাস রে। ও মাই গো, ও মাই গো। শাহিন ভাই রে বা, তারে কই গিয়া তুকাইতাম? তুমি তো পাগল। হে লামাত থাকে না, হে থাকে গাছে গাছে। হে সূর্যর লগে কথা কয়। এ কিতা কও? এ গাছো থাকে, এ বান্দর নি, এ গাছো থাকে। এ গাছো থাকিয়া সূর্যর লগে কথা কয়, হে হন্তে রোদ কালেকশন করে হে। ইয়া মালিক, আমার জীবনে হুনছি না রে বা, মানুষ মিলে। ও আল্লাহ রে বা, ও আল্লাহ, এ ঘন্টা ঘন্টা লাগি নিচে লামা রে বা, সূর্যটা রে বা। খালি আমার শরীরটা গরম অই গেলে আবার নিয়োগি রে বা, জাগাত রে বা। ও তো ঠান্ডা কিতা রে। গাছর উপর তো তুকাইলাম বা, তারে তো দেখা যায় না। ও মাই গো। তুমি দেখছো নি কুনুবায়? ও মাই গো। ও দেখ রে আমার বন্ধু। ও সোনা বন্ধু, তুমি ইনো গাছো কেনে? কিতা বিষয় আছো? তুমার আস্তা গাঁও তুকিয়া পাই না। ও বা বন্ধু, তুমি জানো না নি আমি গাছো কিতার লাগি? আমি অনো বইয়া রোদ তাপাই রে বা, অনো বইলে আমার কাছে লাগে, বুঝছো নি? রোদ যেমন আমার শরীরে একটু বেশি লাগে রে বা। এ বেটা বিয়াক্কল, গাছর উপরে তুই রইদ পাইবে কই থাকিয়া? তুই যে আম্মকর লাখান আইয়া বই রইলে, লাম, তাড়াতাড়ি আয় লামিয়া। এ নাই মিয়ার জান একে যাইবাগি। এর পরে গাছ থাকি লামতা না। ইনো যে আরামে আছি আমি। ও মাই গো, এ তো ঠান্ডা কিতা গো। ও বন্ধু, তে নাই। আও রে ভাই, ও অনো এখান আগুন ধরাইছে রে বা। অনো তুমার আগুন তাপাইয়া একবারে বালা তুমার আগুন চুবাই আনমু রে বা। আইও রে আমার লক্কানো রে বা। আও লামো গাছ থাকি। আচ্ছা, ও রানী, কই যাইতা তুমি আমারে লইয়া? আচ্ছা, ও যাও রে বা। আমার ডর করে তুমরারে। দূর বা শামীম ভাই, তুমি মিছা মাতরায়। তুমি তারে কইতায় বিলে, তে নাই তোরে আগে গোসল করাইমু, এর পরে তোরে লইয়া আগুন তাপাইমু। হে? কিতা কইলে বে তুমরা দুইওগে? আমারে নিয়া গোসল করাইতায়? আল্লার বাচাইয়া তুমরা কুনবায় আইছো, ওবায় যাও রে বা। গোসলর কথা আমারে কইও না। আইজ 26 দিন, আইজ আইলে 27 দিন। আমি নাই, আমি নাই রে। ও বন্ধু, তুই লাম রে বা, তুই জানতে নাই নি? লাম রে বন্ধু, লাম। তুই আমার বন্ধু নায় নি? লাম রে বা। বন্ধু রে, তুমরার সব কথা আমি মানমু, এ গোসলর কথা আমি মানতাম পারতাম না। ও মাই গো, এত ঠান্ডা লাগে কিতা রে? ও শামীম ভাই, তুমি কারে তেল মান যাও? ইনো বার চাইয়া লাভ আছে নি? তারে ধরো না গিয়া। টানিয়া লামাইমু তারে। ধরো তারে। ও মা গো, ও মা গো, ও মা গো, ও মা গো। তুমরার আল্লার দোয়াই, তুমরা আমারে ছাড়ি। আল্লাহ, তুমরার আল্লার দোয়াই, তুমরা আমারে ছাড়ি দেও বা। এ হামলা আমার করিও না রে বা। এই, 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 কিতা বে, কিতা, ইনো কিতা বে? ও ভাই, যাও রে বা। শীত, শীত। আল্লাহ, শীত। গা কমি যাই। কদিন মাঝে গোসল করছস বে? ফেরত গো, গুর। এত গন্ধ তোর শরীর। পৌরসভার ডাস্টবিনও তোরে গছতো না। ও ভাই, যাও। ও কিতা কইলা রে বা? মাত্র 26 দিন অইছে আমি গোসল করছি না, মাত্র ধরো বা, 365 দিনও গোসল না করিয়া থাকতো পারে রে বা। ও বুঝছো নি? মাত্র 26 দিন গোসল করছে না। আমরা একদিন না করিয়া পারি না। 26 দিন করছে না গোসল। তার শরীলর গন্ধয় এলাকাত বুঝছো নি ভাইসাব, মানুষ থাকা যার না। এর লাগি আমরা দুজনে মিলিয়া তারে গোসল করানিত লইয়া যাইরাম। ভাইসাব, কত ফেরত দেখলাম, ইলা ফেরত একটা দিনও দেখছি না। ইস। কইছস খান হাছা রে ভাই। চাইরটা ভাত বড় শখে খাইয়া আইছলাম, মানে গরুর সিনার মাংস নিছিলাম, তোর ভাবিয়ে মশমশা করি রানছিল, আনিলছে। ভাই, যাও রে বা, অকলে মিলিয়া তো আমারে আসলে রীতিমতো একটা অপমান কররায়। আমি চাইতাম এ গাঁওর কুয়া অইয়া বুঝছো না, ওয়ার্ল্ড রেকর্ড করতাম। ও হুনছো নি? ঠিক মতো মাততো পারে না, বলে ওয়ার্ল্ড রেকর্ড করতো। আর না, না, ইয়া ওয়ার্ল্ড রেকর্ড করিলে নি, আরু, আরু, আরু। যাও মে, গোসল করো গি যাও, গোসল করিয়া শরীলো সেন্ট মারো, বালা লাগবো। কত সুন্দর সুন্দর বুয়া তুই। এর বাদে তুই ইতা কবি চলান দা করছো নি, ফেরত। ও চাচা, তুমি একটা কাম করো রে বা, আমার চাচা তো লন্ডন থাকইন না নি, তান গেছ থাকি একটা পাউন্ড আনিয়া তুমারে দিলাইমু নে রে বা, এরপরে 3টা দিনর সময় ধরো বা আমারে, এরপরে আমি গোসল করিলাইমু রে বা। দেখছো নি ভাইসাব, তারে যে খালি কও আরুয়া, হে বিদেশ তনে তুমারে 1 পাউন্ড আনাইয়া দিবো কর, তারপরে তারে গোসল করাইতা না, তুমারে ঘুষ দে। ওই রে ভাই, তুই ঠিকউ কইছস, দুনিয়ার মাঝে খালি আমি আরুয়া রইলাম না, আমার বউ, আর সব দিন চালাক। না, না, ঠিক আছে, ঠিক আছে রে ভাই, তুই গোসল করতে গোসল করিস না, তুমরা তারে ছাড়ি দেও রে বা, তারে গোসল করার দরকার নাই, তার শরীলো যে গন্ধ করে রে, খুব বালা। ও তো রে বা, তুমি আমার আপন চাচার মতো এখান কথা কইছো রে বা। ওই বেটা বেবাট বন্ধু আমার, বেটায় তোরে ডাকের ভাই, তুই তো চাচা ডাকরে নি? ইয়া আল্লাহ রে বা, তুমরারে কেমনে বুঝাইতাম রে বা, ইতা আমি করলাম নি বা, আমার ঠান্ডায় করার বা। ও মাই গো। ভাইসাব, আমরারে একটু হেল্প করউক্কা, তারে ধরিয়া নিয়া গোসলখান করাই। ইয়া আল্লাহ মাবুদ, তুমরার পাও খানো ধরি রে বা, তুমরা এক কাম না করিও না। ভাই যাও রে বা, তুমি কেমনে যাইতায় যাও রে বা। ভাইসাব, আমরা লেট অই যার, আইও যাই কি? ও ভাই, আমরার দ্বারা সম্ভব না, তার শরীলো যে গন্ধ, ই গন্ধ তুমরা তারে ধরিয়া থাকরায় কিলা? হুনো, আমি ওবায় যাইয়ার, যদি তার বাপরে পাই, তে কইমুনে, তাইন শরীলো সেন্ট-উন্ট মারিয়া ঘুরাইন, অইলে তারে গোসল করাইন না। ছি, ছি, ছি। যাও, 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 যাও। ও দাদা রে, ও মাই গো। ও মাই গো। ধরো, ধরো রে বা তারে। আমারে ছাড়ি দেও রে, আমারে ছাড়ি দেও। বুঝলাম না। রাইত তো বাক্কা অই যায়। আমার জামাই দেখি এখনো কল দেয় না। রাগও করলেন না। ধরো, রাগ করতে হয় না, আমি আগে রেডি হয়েছি। আস্তে করে শুরু করো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রাউত তো, আছি ভালা, তুমার খবর কিতা? আমার আর খবর কিতা? তুমি দেখি না জানাইয়া গেলায় গি বাপর বাড়ি। হুট করি না জানাইয়া আইছি কিতার লাগি, ইখান তুমি জানো না নি? ভাইসাবে তুমারে কইছইন না নি কিতার লাগি আইছি? প্রতিটা বছর আইয়া আনলেও যে তুমি যাওগি, কিতা যে করতাম অখন তো চিন্তা করি পাইয়ার না। ইবায় ভাতিজার এক যন্ত্রণা। বুঝছি তো, ভাতিজার যন্ত্রণা লইয়া পড়ছো। আমি তো বোরিং অইলাম। অখন ভাইসাবর লগে তো হকলতা বাদেও মাত অইছে। অখন যুদিন গাঁওর হকলে মিলিয়া যুদিন গোসল করাইতায় না পারো ইগুরে, তে কাম করতে অইবো। সিলেট তনে fire service, fire service phone দিয়া, ফায়ার সার্ভিস ওতারে আনতে অইবো। ওতা আনিয়া যুদিন খালি Bush, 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 Bush করিয়া মারে, অউ অইবো, এছাড়া কুনু উপায় তো আমি আর দেখিয়ার না। সারা গাঁও তনে খালি মানষে ফোন দিরা, কইরা তুমার ইগে গোসল করে না, যেবায় আটিয়া যায় খালি গন আর গন করে। আমার বংশত ইগু কিলা যে পয়দা অইছে, আল্লাহু আকবার, আল্লাহু আকবার। ওটা করতে অইবো, ফায়ার সার্ভিস তিন চাইরটা লাগাইতে অইবো, আর নাইলে তুমার ভাতিজা লাগি না, বুঝছো নি, আস্তা গাঁওর মাঝে মুখ দেখাইতে পারলাম না। যেউ রাস্তাত পায়, যেউ বাড়ি ঘরো আয়, আইয়াউ তার কথা মাতে, আমি কিচ্ছু বুঝি না। আচ্ছা যাও, তার যে একটা ব্যবস্থা অইবার তো আর অইবো নে, বুঝছো নি? আমি দেখি ভাইসাবর লগেও মাতিয়ার। আর দেখি তুমি অডিও কল কাটো, কাটিয়া তুরা একটা ভিডিও কল দেও। দেখি তুমারে। আস্তা দিন আইয়া কাম থাকি অখন একেবারে বউর চেহারাটা দেখি একটু। আচ্ছা, দিয়া। দেখো, কিলাখান লাগে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, যে কুলু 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 লাগের গো। যে সুন্দর লাগের তুমারে। আচ্ছা, কুন দিন তুমি আমারে কইলায় যে তুমারে অসুন্দর লাগে, তুমারে আজকে সুন্দর লাগে না? আমি যেতা ফিন্দি, যেলা থাকি, তুমার কাছে খুবই সুন্দর লাগে। না, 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 বাপর বাড়ি গিয়ালে তুমি একটু, একটু বেশি সুন্দর লাগে তুমার। এরে, আমার বাপর বাড়ি অইলে উল্টা পাল্টা কুনু মাত মাতবে না। মানে কিতা? বাপর বাড়ি আইলে আমার আলাদা সুন্দর লাগে, মানে তুমার বাড়ি সুন্দর লাগে না? ভাই, আমার মাথা গরম অই যায়। যাই হোক, দেখো তো, ঠুটোর লিপস্টিকটা সুন্দর না? আচ্ছা গো, শুনা, অউ যে কিতা কিতি মাখো তুমি তাইন আটা ময়দা, কিতা কিতি যে দিছলাম, পাইছলায় নি ইগুন? সবতা পাইছি, আমার আরো কিছু জিনিস লাগবো, আমি লিস্ট পাঠাইমু, আপনে আইতে লইয়া আইবা। ইয়া মাবুদ, পয়সা গলাত কয় গেছা চেইন দেখিয়ার, পাঁচ গেছা না ছয় গেছা? দুকসা, দুকসা, তুমার চউখো পাওয়ার কমি গেছে, আর কানোর অগুন লাগাই আইছি। চউখর পাওয়ার কমতো নায় নি, এত সুন্দর জিনিস একটা সামনে, বুঝছো নি, ভিডিও কলো চউখ আর থাকতো কই। তুমার কাছে নানি, তুমার যেতা ভালা লাগে ওতা। আচ্ছা, হুনো, ইতা বাদ দেও, ইতা আমার ভালা লাগে না। তুমি আল্লার ওয়াস্তে, আল্লার ওয়াস্তে তুমার ভাইফুতর ব্যবস্থা কিচ্ছু একটা করো। আমি কিতা বাড়ি ঘরো যাইতাম না নি? আমার ইটা ভালা লাগে না। যাইতায় বাড়িঘর, আমার এত বড় বাড়িঘর, কিতা কইতাম, বুঝছো নি? আমার অত বড় বাড়িঘর, ইগু থাকতায় তো তুমি অইবো না নি? অখন ভাতিজা ইগুর এক ব্যবস্থা করিয়ার আমি। 10টা লাগলে 10টা আনমু ফায়ার সার্ভিস, অসুবিধা কিতা? লাগাও। ভাতিজাগুরে নষ্ট করছে কে? তুমি নষ্ট করছো। যেবলা মন চায় টেকা পয়সা পাঠাও, যেবলা মন চায় যেটা ইচ্ছা ওটা ব্যবহার করো। হাছা কথা কইছো, আমারও খুব মায়া লাগে যখন এই আমারে চাচি আম্মা ডাকে। আজ না নি? আচ্ছা, তুমি ফ্রি অইয়া ফোন দিও। ইয়াল্লা, আমি ভাইসাবর কথা ভুলি গেছি। ভাইসাব যে রইছইন, ভাইসাবরে খানি উনি দিতে অইবো, না বাদে গুসা অইবা। রাখি দেও। ওকে, আল্লাহ হাফেজ। আহ, ভাইয়ে লন্ডন থাকি বডি স্প্রে পাঠাইছে। খুব মজার গেরান, ভালাও লাগে। আরো সকালে গোসল করছি, আরো শরীরটা চাঙ্গা লাগে। কত বড় কবি চিন্তা করছো তুমি, 26 দিন গোসল করছো, ওটায় যে বইয়া লইয়া যায়। গেরানে সারা সাইড লই গেছে। কিতা বা? শরবত আলী চা। পারফিউম, যে ভালা পারফিউম। তুমি তো রে বা, বড় মজার গেরান। নিজর শরীলো যে গেরান লাগাইয়া আটরায়, মাররায়, ভাইয়ে পাঠার লন্ডন থাকি গেরান আইন মাররায়। বাচ্চাগুর খবর রাখো নি? আস্তা গাঁওর মাঝে গন্ধ করি ফালাইছে, এটা বেমার আছরাইবো মিয়া। তার শরীলেদি চাইলে তার কান্দা বায় গেলে চিকার গন্ধ লাখান গন্ধ করে। ভাতিজারে কিতা কইতাম, ও ডেইলি আমি তার পিছে দৌড়াইয়া আধা ঘন্টা, বুঝছস নি? পরে দেখা যায় আমার গোসল করা লাগে, আর গোসল উসল করিয়াও তো বডি স্প্রে মারলাম, কারণ ভাইয়ে তো লন্ডন থাকি পাঠাইছইন। খুব মজার গেরান রে ভাই। আহ। ও, বুঝছি, বুঝছি, বুঝছি। এ কি গোয়ালার মাল ধরেছো, নানি? তুমি তারে আস্তা দিন দৌড়াও, দৌড়াইয়া হেরান অইয়া গোসল করিয়া সেন্ট মারো। আর হে আস্তা গাঁওত গোসল না করি, আস্তা গাঁওত আটে, আর গাঁওর মাঝে সেন্ট মারায়, নানি? ছি, ছি, শরম করে না নি বা চাচা? ও যে কইরায়, ফুয়ারে গোসল করাইতে পারে না। ও বা চাচা, হুনো, নিজর শরীলো খালি সেন্ট মারলে অইতো না, বুঝছো নি? ফুয়াগুরে দেখো গোসল করাইতায় নি পারো, সারা গাঁও নষ্ট করিলার গন্ধে। কিতা করতাম রে বাবা, হে? আমি তো ডেইলি তারে দৌড়াই, লগে আমার ভাইর বউ তারে দৌড়ায়। এখন কছাইন, কিতা করতাম? সারা গাঁওটায় নষ্ট করিলার। তারে তো একটা ব্যবস্থা করানি লাগবো, গোসল করানি লাগবো। ও চাচা, ও যে তুমি কইরায়, তুমি কিতা করতায়? তুমি করতে পারতায় না, আমরা করতে পারমু, গাঁওর মানষে করতে পারবো নি? ও যে দুগু ফুয়া তার লগে চলেন, শামিম আর ও যে কিতা নাম বা, এগু ফাউরি লিখে গেছে তাও। ও যে দুগু মাঝে আমি দেখছি তারে তুলা দি লইয়া যাইরা। মানে ইতাকে পানিত ফালাইবা না কিতা করবা, এখান জানি না। তুমি তাড়াতাড়ি যাও, তারে গিয়া দেখো কিতা করে। আর যদি পারো তারে সম্ভব হয় গোসল করাইয়া তোমার ওটা সেন্ট মারিও, বুঝছো নি? সেন্ট তো মারতাম, তারে তো গোসলও করানি যায় না বেটা। তারপরে তোমরা একটু দেখো না কেনে চেষ্টা করি, আমি তো লগে লগে চেষ্টা কররাম। চেষ্টা করতাম কিলা, সাইডে গেলে গন্ধে উবাইতেও পারি না। কেন হাছা কইছিস? বুঝছি, যা করার আমরা করা লাগবো। আমরা যেখান বুঝার বুঝিলিছি। দেখি তোমার ভাইরেও আজকে ফোন দিমু, দিয়া তার লগে ফোনে মাতিয়া দেখমু কুনু ব্যবস্থা করা যায় নি, ওকে গোসল করানি। আর তোমারেও যদি তাইন ফোন দেইন, তে তুমি ওলা খুলিয়া কইও। আর না কও না কেনে তোমার ছোট ভাইর বউরে, তাইন মাততা তার লগে। ও বেটা ভাতিজা, আমি মাততে মাততে হেরান, বুঝছস নি? আর ঘটনা অইছে, মা মরা ফুয়া তো জিবরাও বাট্টি, আর বেশি তো মায়া করিলাই, ও কারণে কুনতা কইতাও পারি না। ঠিক আছে চাচা, আপনে মুরব্বি মানুষ, আপনারে কওয়ার দায়িত্ব আমরা কইছি, পালন করার দায়িত্ব আপনার। তবে এখান কথা কই চাচা, মনো রাখইন যেন, ইলা যদি গোসল না করে, তে শরীলো রোগ বালাই অইযিবো বা বেমার অইযিবো, আমাশা অইযিতে পারে, তখন ফুয়া কুয়াইবায়, কইরায় মায়ার ফুয়া। যাইগি চাচা, মনো কুনতা আনইন না যেন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা রে বাবা, আমিও চেষ্টা কররাম, তোমরা একটু চেষ্টা করিয়া দেখিও। আচ্ছা চাচা, আমরাও দেখমু, তারে রাস্তাত পাইলে বুঝাইমু। পরে দেখা যাইবো এসে, রোগ বালাই ছড়াইয়া সারা গাঁও ছড়াইবো। ও বেটা বন্ধু, দিনও বারস না রে ই শীতর মাঝে। আর আজকে দেখি নিজে একলা বারই আইলে, শীতর মাঝে কত খাইলাম আমি, দরিয়া লইলাম, কিতা বিষয়? ইয়া আল্লাহ রে বন্ধু, তোরে কিতা কইতাম রে বন্ধু রে, প্রেমে মানে না কুনু শীত, বুঝছস নি? আর আমি অইজনির লগে দেখা করাত আইলে না, আমার শরীলো যেমন আলাদা জুশ মারি যায়, জুশ, শরীলো কুনু ঠান্ডা লাগে না। দেখরায় নি? তুই এক কাম কর, তুই যা রে বন্ধু, আমি অইজনির লগে নানি দুই এক গাল মাতিয়া আরাম, হ্যাঁ? এ যা। আচ্ছা রে বন্ধু, দুই গাল কেনে, এক গাল বলাইয়া মাতি, যেলা খাইলে আবার আওয়া লাগে না। ঠিক আছে বন্ধু, তাইলে তুমি যাও, এক গাল বলনি মাতিয়া আমি, যাও। যাও, তুমি রাস্তাত উবাইও। আচ্ছা, যাইগি? ওই। ও, অইজনি। অইজনি গো। ইয়া আল্লাহ, পারো ইয়া রে গো। হ্যাঁ, তুমি দেখি, তোমারে নু কইলাম রাইত করিলাই আমার লগে দেখা করতায় না। ইটা গো অইজনি, দুনিয়ার হকলে দূরই থাকি মাতে মাতে, অখন তুইও দেখি দূরই থাকি মাতস। তুই আমার গালা যাইয়া মাতস না কেনে বে? ইয়া আল্লাহ, ভাইতারায় যদি হুনইন তাইলে আমার অবস্থা রাখবা না। ইয়া আল্লাহ, যে গন্ধ। মানষে খালি কইতো, অখন দেখলাম তোমার শরীলো যে গন্ধ। ইটা যে কইলে রে গো অইজনি, আমার শরীলর মাঝে গন্ধ। প্রেমিকর শরীলর গন্ধ, তা গন্ধ নি কছাইন তুই। তোর লাগি আমি রাইত করি বুঝতে আইছি, দেখা করতাম নে গো। আর তুইও আইয়া আমারে যে গন্ধ কইলে, আমার শরীলো গন্ধ করের। তোমার শরীলো গন্ধ করে না তে কিতা খুশবু করের না কিতা? মানষে কয় তুমি 25-26 দিন ধরি গোসল করো না, হাছাউ তো করো না। তোমার শরীলো যে গন্ধ করে তুমি নিজে দেখছো নি? ও মাইলে নুরি রে, নিজর শরীলর গন্ধ নিজে কেউ কইতো পারে নি কছাইন? আর তুই আমার প্রেমিক বে, ইতার লাগি বারবার একই কথা কছাইন। ও তুই আমারে, হ্যাঁ? আইজ বছর ধরি তোর লগে আমার প্রেম। তুই যদি অউ গন্ধ সহ্য না করতে পারো, তে বাকি জীবন কুলাইবে কিলা আমারে লইয়া, ও? ভুলটা তো অখানো যে তোমার লাখান গুন্ডার লগে সম্পর্ক করছিলাম। যাও, যেবায় যাইতায় অবায় যাও। আর শীতর সময় আমার লগে দেখা উকা করাত আইবায় না। উয়া, যে গন্ধ শরীলর মাঝে। ও কই তোরে, ও কিতা হইল রে গো? তোরে ছাড়া আমি একটা মুহূর্ত বাঁচমু নি রে গো? ও যেখান কইছি ওখান করো, যেবায় যাইতায় যাও। আর প্রতিদিন যদি গোসল করিয়া আইতায় পারো, তে আইও, কুনু সমস্যা নাই। লাইকা ছাড়া আর কুনু মাত আয় না নি তোর মুখেদি? ও বালা লাগলে আইও, না লাগলে নাই। ইয়া আল্লাহ, ও ঠান্ডা, ও ঠান্ডা রে তুই, অপরাধী রে। ইয়া আমার, ও। ভাইসাব, এখান কথা অইলো। কিতা কথা? কথা অইলো গিয়া, বাড়ি থাকি তো আখতা হুট করি আইছি। আপনার ভাইরে তো কইয়াও আইছি না। তাইন যদি আবার কিছু মনো করেন তো আপনে একটা ফোন দিয়া কইন না কেনে, আজকে তো আপনে অনো থাকবা, আপনে তো কালকে যাইবা। ওই, কথাখান তো খারাপ কইছো না। জি। দেখিলে একটা ফোন দিয়া। জি, দেখিলে। ও, ধরো, ধরো, কাজটা আছে। একটা ফোন দিলে। আমি অবশ্য তাইনরে অনলাইনে পাইছিলাম না। আচ্ছা, আচ্ছা, আচ্ছা। হ্যালো। ওই, আছে, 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 অনলাইনে তো আছে দেখলাম। Hello, hello. ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। কিতা রে ভাই, বালা আছত নি? ওই, ও অনলাইনো মিলের না তোরে, ও মিলছে, কই একটা ফোন দিলাই। আচ্ছা, ওই রে ভাই বুঝছি, বাংলাদেশর টাইম আর লন্ডনর টাইম বেশ কম থাকে। ও ফোন দিছলাম তোরে এক দরকারে, এখন তুই নি কইরে ঝামেলা। ও ভাই, তোরে ফোন দিছলাম অউ কারণে, ও সাদিয়ারে লইয়া আইছি তাইর বাপর বাড়িত। বাপর বাড়িত কিতা সাদে লইয়া আইছি নি? অউ যে তেনাই, তুমার ভাতিজা, তুমার ভাতিজায় তো গোসল করইন না। 26-27 দিন অই যায়। আর মাইনষে, অউ যে গাঁওর মাইনষে যা তা কর আমারে, কেনে কর জানো নি? অউ যে তুমার ভাতিজার শরীলো উন্দুর পচা গন্ধ কর, ফাটার গন্ধ কর। আর মাইনষে ছি ছি কররা সারা গাঁওত, তারে জুরে ধরিয়া গোসল করানি যায় না। ডেইলি উঠিও আমার দেখা যায় আধা ঘন্টা তার পিছে দৌড়া লাগে। ও ভাইসাব, কইয়ার আসল কথা কইন না, আপনে যে থাকবা। কইরাম, কইরাম, কইরাম। ও না, না, ও সাদিয়া আমার কান্দাত, তাই কর 2-3 দিন থাকি যাইতো, আর আমারেও কর আইজ রাইতখানতা থাকিয়া যাইতাম। এখন কিতা করতাম রে, কও চাইন, কিতা করা যায়? তারে লইয়া তো বড় বিপদো আছি। ভাইসাব, আপনে কইন না কেনে, শামিম আছে, শামিমর বাড়িত থাকবা। ওই, ও নাজ, শামিম তো আছে বাড়ি, হে তো শামিমর বাড়িত থাকবো। আচ্ছা, এখন কও চাইন, কিলা কিতা করা যায়? ওই, ওই, গোসলখান তো করাইতাম অইবো। আমি তো তার পিছনে দৌড়িতে দৌড়িতে হেরান অইছিলাম, প্রত্যেকটা দিন তার পিছনে দৌড়া লাগে। আর কিতা করতাম, এখন যেহেতু কইছো, আমরা তো হকলে মিলিয়া চেষ্টা কররাম। কিতা করলে তো অইতো না। তুমি এক কাম করো, দরকার অয় হে গোসল করে না, বুঝছো নি, টেকা যা লাগে আমি দিমু, তুমি পৌরসভার দরকারে কইয়া না নি, ও ফায়ার সার্ভিস দুই তিনটা নিয়া তার শরীলো লাগাও। আচ্ছা, আচ্ছা রে ভাই, অউ যে কথাটা কইছস, ঠিক আছে। যততার পরে দুনিয়া একবায় যাও, তারে গোসল করাইয়াউ ছাড়মু। না কিতা কও? কিতা কও? ও, ঠিক আছে, ঠিক আছে রে ভাই, ঠিক আছে। আচ্ছা, তে ঠিক আছে, তে আমার বহুত আত্মীয় হয়ে আছে, ঠিক আছে? আর কিতা করা যায়, আর তোমরা ব্যবস্থা করো, করিয়া আমারে জানাও। তোমরা খবরটা বুঝে রাখি। আচ্ছা, আচ্ছা। আর সাদিয়ারে কইয়া আমার বন্ধু। আচ্ছা, আচ্ছা রে ভাই, আচ্ছা। তে, রাখি দে ভাই, রাখি দে। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কইছে, কইছে? ওই, ব্যবস্থা তো একটা করতে অইবো। আর হে তুমারে ফোন দিবো নে। আর যেহেতু ডিউটি, তারে আর এখন ডিস্টার্ব করিয়া লাভ নাই। তুমারে ফোন এমনেউ দিবো নে। তাইন ডিউটিত নি? ওই। ও আচ্ছা, আমি ফোন দিতাম না, তাইন আমারে ফোন দিবা। তাইন দিবা নে ফোন তুমারে। ও, আচ্ছা, ঠিক আছে। আচ্ছা, তে যাও, চা মনে করি ঠান্ডা অই গেছে। চা ঠান্ডা অই গেছে। গরম করিয়া লইও। আমি আবার গরম করি দিয়া। যাও, যাও। যাও। তারে যেছার লাখান অউক গোসল করাইতে অইবো। যততার পরে চাচায় তো কইছইন, চাচারে তাইন ধরাইন, যাইতা কই, তানরে ধরিয়া বান্ধি অইলেও তারে গোসল করানি লাগবো। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ও বেটা, অনো খাড়া। ও আমার ফুয়া টেনাইরে দেখছত নি? টেনাই? তুমার ফুয়া টেনাই নি বা চাচা? অউ যে গন্দা টেনাই। হুনলায় নি বেটার মাত? তুই কিতা আমার লগে খিজালতি করে নি? আর টেনাই, টেনাই আবার কয়টা বে? এই, আমার ফুয়া কয়টা? আমার তো এগু ফুয়া, মা মরা ফুয়া, আবার উঠিয়া কস গন্দা টেনাই। চুরের মার গরুর গলা। তুমার ফুয়ারে দেখার লগে লগে আমি 20 আত দূর থাকি মাস্ক লাগাই, অখন আমি মাস্ক কিনা লাগে আপনার ফুয়ার লাগি। বুঝছি, আমার লাখান তোরও মাথা উতা গেছে গি, হে? খনে কস আপনে আর খনে কস তুমি। এ বেটা, যেখান জিকার করছি অখান উত্তর দিতে, ই দেরি এখান মাতস কিতার লাগি? ইয়া আল্লাহ রে বাবা, ই রাস্তার মাঝে, মাইজ রাস্তার মাঝে আটকাইয়া আমার লগে গেঞ্জাম লাগাই দিছো। ইয়া, যে সুন্দর গন্ধ বা, তুমার ফুয়ারে ই সেন্ট মারতে পারো না নি, গোসল উসল করাইও। আমরার অইলান 10 টেকা, 15 টেকা খরচ অয় না। এ বেটা, তুই তো বড় বেশি মাতস রে। তুই যাইতে কুনবায়, ওবায় যা। তোরে জিকাইলাম এখান, তুই উত্তর দিতে আরো। তুমার কওয়া লাগবো নি আমারে? বিয়াদব কয়গুর, হে আমার লগে খিজালতি করের। ও টেনাই, টেনাই, ও বাবু, কই গেলে রে? তোমরা আমারে টেনাই রে। ইয়া আল্লাহ, আমারে জারি করো। এই, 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 খাড়াও বে, খাড়াও বে, কই লইয়া যাইরে তারে? আমার বাবা আইছইন বে। আমার বাবা আইছইন বে, নামাও, একটু নামাও, একটু নামাও। আমার বাবা আইছইন বে। ইয়া আল্লাহ, তোমরা আমার বন্ধু না শত্রু বে? কই লইয়া যাইরে? ও মা। গোসল করানি। ও মা। ইতায় আমারে গোসল করাইতা লইয়া যারা মা। গোসল করানি? ই তো খুশির সংবাদে। গোসল করতে, গোসল করতে বেটা, চাইতে না কেনে? ও বাবা, ও সোনা পুত, গোসল খান্তা করিলাও, আর ইতা করিও না, বাবারে আর দৌড়াইও না, গোসল খান্তা করিলাও। ও বাবা, ও বাবা, গোসলর কথা কইতে আমার শরীলো হাম উঠি গেছে রে বা। আচ্ছা, ওরে কথা তুমার ফুয়া নি রে বা, আমি রে বা, তুমি কেমনে কইলা গোসলর কথা আমারে? ও বেটা, ও বেটা, ইচ্ছা করের রে, অখন তোরে কিতা করতাম, হে? তুই তো আমার একান ফুয়া বেটা, হে, তুই আমার ফুয়া আবার। ও বাবা গো। এই, তুই আসলে বেশি মাতরে। ও বেটা, সোনা আব্বা, সোনা আব্বা রে বা। গোসল, গোসল করিলা, গোসল করিলা, বাবা, পুত, আইও, আইও। আচ্ছা, ও নি। ওই। আচ্ছা, আচ্ছা, যাও নি। গুলামর ফুয়ারে যেছার লাখান বুঝাইয়া নিতে অইবো, আর নয়তো এ যাইতো নায়। ও বেটা, ও বেটা বাবা, হুনো। সোনা আব্বা রে বা, সোনা আব্বা, আইও বাবার লগে। বাবায় তুমারে কততা দিমু, বুঝছো নি? দেখবায় নে, আইও রে বাবা। আর লুকাইও না, আইও বাবার লগে। ও বাবা, মিছে মিছে কিতা মাতো বা? পরিষ্কার করি কও। আর বাবা রে বা, খানি দানি যেতা নাই করো না কেনে রে বাবা, আমি গোসল করতাম পারতাম না। বুঝছো নি রে বাবা? তোরে কইতরির দোয়াই দিলাম রে বাবা। আইও, আইও বাবার লগে। তোরে বাবায় গোসল করাইতাম নায়, গোসল করাইতাম নায়। কইতরির লগে তুমারে বিয়া দিয়া দিমু বাবায়। অউ যে বিয়ার সময় গান গাইন নায় নি, আইজ ময়নার গায়ে হলুদ, কাইল ময়নার বিয়া। আইও বাবা, আইও, আইও বাবা। ও বাবা, আচ্ছা, কিতা কইতরির লগে আমারে বিয়া করাইয়া দিবায় নি? ইয়া আল্লাহ রে বা। ও বাবা, তুমি কিলাখান কইলা রে মা, এ কথা রে বা। আচ্ছা, যাইতাম পারমু, ঠিক আছে রে বা। বাবা, কিন্তু বিয়ার দিন আমি গোসল করতাম পারতাম না, যদি অউ শীতে অয় রে বা। না কিতা হবে? কুনু ফুয়ার মাতে বিয়া করতো, গোসল করতো না। আচ্ছা রে বাবা, তোরে যদি শীতেও বিয়া করাই, তারপরও তোরে গোসল করাইতাম না, বুঝছস নি? আচ্ছা, বুঝছো নি? ও বেটাই, তুমরা যাইতায় কই? ও বাড়িত। যাও, যাও, বাড়িত যাও গি। আমি আমার ফুয়ারে লইয়া যাইরাম, যাও, যাও, বাড়িত যাও। যাও, যাও। যাও, যাও, যাও গি। বেটা, যাও বে। ও বেটা, ইয়া আল্লাহ। তুমারে গোসল করাইতাম না বাবা, বুঝছো? ওই, ওই, যাও। তুমারে গোসল করাইতাম না, বুঝছো নি? গোসল না করে গান গাইলিমু রে, না কিতা তুমার বিয়ার সময়? আটো, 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 আটো রে বাবা, আটো। কম্বল আছে নি দুই এখান গরম? ওই, কিতা আর করবো? তারে তো আর বুঝাইয়া পারলাম না, বুঝছো নি? গোসলও করাইতে পারে না। একটু তুমি নাজরে বুঝাইয়া বুঝাইয়া কইও, তারে একটু ডরায়। আচ্ছা ভাইসাব, আমি বুঝাইয়া কইমু, কিন্তু আপনারে আমার একটা কথা রইল গি, আপনার ফুয়ারে আপনে ঠিক করউক্কা ভাইসাব। আপনার ফুয়ারে যদি ঠিক না করইন, তাইলে আমি বাড়িত আর ঘুরতাম না। ঠিক তো করতাম, ঠিক আছে। অউ যে দেখো না নি, প্রতিদিন সকাল উঠিয়া তার পিছনে দৌড়াইতে অয়, হে তো গোসল করে না। আর শরীলো দেখছো নি, কিলা উন্দুর পচা গন্ধ কর। হুনো, তুমি একটু বুঝাইয়া কই দিও নাজরে। নাজরে কিন্তু এ ডরায়, নাজরে কইলে মানবো। ভাইসাব, আপনে তো কইছইন আমারে আমি তাইনরে বুঝাইয়া কইতাম, তাইনরে আমি অবশ্য বুঝাইয়া কইমু, কিন্তু তারপরও আপনার একটা দায়িত্ব আছে ভাইসাব। আপনার ফুয়া, আপনার ফুয়ায় যদি আপনার কথা না হুনে, তাইনর কথা কিতা হুনবো নি? হুনবো রে গো, আমি তো তার বাপ, আর হে তো তার চাচা। হুনো, যতটার পরে চাচায় তারে খুব বেশি মায়া করইন, মায়া করিয়া টেকা পয়সা দেইন, আর তার কথা হুনতো না কেনে, 100 বার হুনবো। তুমি খালি একটু তারে বুঝাইয়া কইও। ভাইসাব, আপনে তো বারবার আমারে খালি কইরা তাইনরে আমি বুঝাইতাম, তাইনরে আমি বুঝাইতাম। তাইনরে তো আমি কতবারও কইছি, হেরপরও আপনে যেহেতু অত জোরাজুরি কররা, আমি বুঝাইয়া কইমু। আমি জানি না কতটুক তাইন বুঝবা আর কতটুক আপনার ফুয়ারে বুঝাইতে পারবা। যাই হোক, আপনে একটু গুরুত্ব দিয়া একটু দায়িত্ব লইবা। আমি তো বুঝাইরাম, ঠিক আছে, বুঝাইও তো পাররাম না। অউ কারণে তো তুমি তার শরীলো যে গন্ধ করের, অউ গন্ধর কারণেও তো বাড়ি ছাড়িয়া যাইরায় গিয়া। জি অয় ভাইসাব, আমি কিতা সাধে যাইরাম নি? আমি আপনার ফুয়ার শরীলর গন্ধে আমি অতিষ্ঠ অইগেছি, অউ কারণে আমি রাত্রেবেলা কেউ কিতা যায় নি ভাইসাব? পাগলে কিতা পাইছে নি আমারে? আমি না পারতে যাইয়ার। আচ্ছা, ঠিক আছে, চলো। আইউক্কা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। শওকত আলী চাচা কই দিরা? সালাম আলাইকুম। ভাই, ভালা আছইন নি? জি, ভালা আছি। আমি আপনার বাড়িত যাইতাম আছলাম, আপনার লগে এক দরকার আছিল আমার। আমার লগে দরকার? জি। কিতা দরকার বেটা? চাচা, হেদিন যে আমি আপনারে বুঝাইয়া কইছলাম টেনাইর বিষয়ে, যে তার গোসল করানি নিয়াতে তো তারে ধরিয়া ধরিয়া গোসল করাইতায়, ই বিষয়ে কিতা করলায় বা? গাঁওর মানষে বা চাচা আমার লগে মাতামাতি কররা, কইরা ওগে গোসল করে না, মানষে বিভিন্ন ধরনর মাত মাতের। আসলে তুমি একটা জিনিস চিন্তা করি দেখো চাই, তার শরীরে যে দুর্গন্ধ, ই দুর্গন্ধে কিন্তু বেমার আজার অইযিবো, হেও বেমার অইবো, গাঁওর মানষরও বেমারি বাড়িবো। লাস্টে চাচা তুমি পুরা বিপদো পড়ি যিবায় বা। ভাইসাব, সবতাও তো ঠিক আছে, মুজাহিদ বেটা যে মাতের, বেটার মাত কথাও সবতা ঠিক আছে, কিন্তু আপনে একটা জিনিস খেয়াল করছইন নি? তাইন কিন্তু একটা জাগাত মিস করছইন। মিস করছইন? অয়। কিতা? আচ্ছা, আমি তাইনর কুন সম্পর্কে ভাবি, তাইন যে আইয়া ভাবি কইলা? ওহো, ও বেটা, তুমি তো একটু ভুল করিলিছো। তুমার তো আমি কিতা লাগি? চাচা লাগি। তো? তাইলে আমি তুমার কিতা সম্পর্কে? আমিও তুমার চাচি। চাচি। তুমি কুন বাটাইয়া আমারে ভাবি কইলা? হ্যাঁ? কুন অ্যাঙ্গেলে আমারে ভাবি লাগের? চাচা রে বা, সরি, আমি বুঝতাম পারছি না। আমি মনে করছি তাইন টেনাইর বউ, এর লাগি রুষে আমি ভাবি কইলিছি। চাচি, আপনে মনে কুন্তা আনইন না। ও, অত সময় রে বাবা, ঠেলাইয়া গুতাইয়া সারা উঠান ঝাড়ু দিয়া মাঝখানো আইছো। ও বেটা, অউ কারণে তো তাইন বাড়ি থাকি যাইরা গি, বুঝছস নি? অউ যে আমার ফুয়া টেনাই, টেনাইর লগে, বুঝছস নি? উন্দুর পচা গন্ধ কর, ফাটার গন্ধ কর। অউ কারণে তো বাড়ি ঘরো থাকতে পারা না তাইন, লইয়া যাইরাম গি। চাচা, আমি তো অউ কারণে আপনার গেছে আইছি, কারণ অউ ইতা বিষয় নিয়া মানষে মাতামাতি করে, আপনে তো জানইন আমি সামনে বাবারে, ইলেকশন করতাম। পুতরে, আর কইও না। আমার যেমন লাগের গন্ধটা অনো পর্যন্ত আইছে। ও ভাইসাব, আমার আর ভালা লাগে না, আটুক্কা যাইগি। ও বা, একটা মিনিট গো চাচি, আমার একটা মিনিট সময় দাও। ও চাচা, ইগুরে পারো না নি ধরিয়া ধরিয়া নিয়া গোসল করাইতায়? তুমরা পারো না নি ধরিয়া ধরিয়া নিয়া গোসল করাইতায়? আমরা তো হেদিন তো দেখলাম অউ শামিম আর অউ যে আরো কিগু লাম্পা লইয়া যে তার লগর বন্ধু, ওগুর নাম ফাউরিলাই রে, ওগু। ওরে বাবা, তুমরার যদি মুখ না থাকতো রে বাবা, হাউয়া ছিলে তুমরারে টানিয়া নিলো গি নে, বুঝছো নি? তুমরার মুখর লাগি, বুঝছো নি, গাঁওর মাঝে টিকিয়া আছো। আর না টিকলায় না রে বাবা। পারলায় না তো নিজে গোসল করাইতায়, ইয়া বাপরে জ্ঞান দিরায়। জ্ঞান দেওয়া লাগতো না, জ্ঞান আমরার আছে। ভাই, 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 ভাই। ও যে আমারে রে গো ভাই, তুমি গুতানি মারা, শরমটা আমার নায়, শরম তুমার তা না। আর তুমার তো ইগে যে গাঁওর মাঝে দুর্গন্ধ ছড়ার, এতে ক্ষতি অইযিবো। ও বেটা, তুমরা থামো এখন। ও, আমি তো কইলাম, কত চেষ্টা কররাম, তার পিছনে প্রতিদিন দৌড়াইরাম আধা ঘন্টা করিয়া। চেষ্টা করলে অইবো নি? আপনার ফুয়ার লাগি রাস্তাঘাটে, পথে ঘাটে বইতে, হকল বায়দি জুতার বাড়ি খাইরাম, আর কিলা জুতার বাড়ি খাইতাম? আচ্ছা, ঠিক আছে, আপনারা আপনারা সমাধানো যাইন যেন, আর ওগুতা দেখইন যেন কিলা যে তারে গোসল করানি যায়। তার দুর্গন্ধ অইবো। আচ্ছা রে বাবা, আচ্ছা, আচ্ছা। দেখো, উঠতে বইতে রাস্তাঘাটো মানষে কত বেইজ্জত করে রে অউ ফুয়ার লাগি। আচ্ছা চলো, আর কিতা করমু? বেইজ্জত তো আর করিলিছো হকলে মিলিয়া আমারে। করে রে ভাইসাব, আপনার বুঝার দরকার। ওই, তে যাই গিয়া, আর ঠিক মতন থাকিও, বুঝছো নি? জি, আচ্ছা। রাইত অই গেছে, যাওয়া লাগবো বাক্কা দূর। ফোন আইছে, মুজাহিদে দেখা যায় ফোন দিছে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। শরবত আলী চাচা নি বা? আমি মুজাহিদ কইয়ার রবো। জি, সালাম আলাইকুম স্যার। ও স্যার, আমার মাত হুনরায় নি? তুমি কিতা রইছো নি আবো তুমার ভাইর হউর বাড়ি? তুমি তাড়াতাড়ি শামিমর বাড়িত আও, তুমার ফুয়ার শরীর খুব খারাপ করছে, আমারে শামিমে ফোন দিছে, তারে লইয়া ডাক্তারো যাওয়া লাগবো। হ্যাঁ? ও কিতা কস? ও কিতা কস? আমার ফুয়া? হ্যাঁ? টেনাই অসুস্থ অই গেছে। ও কিতা কস বেটা? এখন কই? ওই, ওই, আমি হাছা কইরাম, তুমি তাড়াতাড়ি আও, তুমার অততা মাতার সময় নাই। আমরা স্কুলর সামনে ভাই, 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 শামিমর বাড়িত আমি স্কুলর সামনে ওটা গাড়ির অপেক্ষা করমু। তুমিও, আমি অ্যাম্বুলেন্স ফোন দিছি, তুমি তাড়াতাড়ি আও। আচ্ছা, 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 আমি আইরাম, আইরাম এখন। আচ্ছা, তে রাখি দেই। ওই, ওই, না, চিন্তা করিও না রে বা, আমি যাইমু, আমি যাইমু। টেনশন করিও না রে বা, আগে তুমারে বুঝাইছলাম, তুমি তো বুঝলায় না। অখন রে বাবা, টেনশন করি লাভ আছে নি? আও, তুমি আও, আমি যাইয়ার। রাখ রে বাবা, আইরাম আমি। ওকে, সালাম আলাইকুম স্যার, সালাম আলাইকুম। ভাইসাব, আইরাম। কিতা অইছে? কিতা অইছে ভাইসাব? ও ভাই, টেনাই তো, আবার কিতা অইছে? টেনাই তো অসুস্থ অই গেছে। হ্যাঁ? যাওয়া লাগবো। মুজাহিদে ফোন দিছে, কইছে তারে মেডিকেল লইয়া যাওয়া লাগবো। হাছা নি ভাইসাব? ওই। তে, আমি তো থাকিয়া কিতা করতাম? আমি আইরাম আপনার লগে। তুমিও যাইতায় নি? ওই ভাইসাব। ওই চলো। তে, আমি কই আই? আচ্ছা, আচ্ছা, কই আও। দেখরায় নি, আমি বারবার ফুয়া গুতারে কইছি, গোসল কর, গোসল কর। ও গোসল করে না ঠিক মতন, আর অখন অসুস্থ অই গেছে। এখন তারে মেডিকেল লইয়া যাইতাম। কই গেলা বইন? সকাল আও, আও। এ বেটা, আমার ফুয়া কই বেটা? এ তো শামীম ভাইর বাড়িত। শামীম ভাইর বাড়িত? অয়। তো চল রে বাবা। আমি অ্যাম্বুলেন্সর লাগি গেছি, অ্যাম্বুলেন্স কইয়া আইছি। আচ্ছা, অ্যাম্বুলেন্স তো কইছস, ঠিক আছে। আগে আমার ফুয়ার কান্দাত লইয়া চল। চলো। তাড়াতাড়ি আও। ও শামীম ভাই, ও চুমন ভাই, আমি কিতা মাত কই বেটা? বাবা। ওঠে নাই। লে, লে। ওঠে নাই। লে, লে। ও বাবা। আমার ফুয়ার কিতা অইছে? তুমি আইছো। ওঠে নাই। ও বাবা। ওটা। ও বাবা। হ্যাঁ? ও বাবা। তুমি আইছো নি বাবা? ও বাবা। ও চাচি আইছো নি? ও চাচি। হ্যাঁ? চাচি আইছো নি গো? ওরে বাবা, আইছি রে বাবা। ও চাচি। আমি মনে হয় বাঁচতাম না রে গো। না, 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 আব্বা, ইতা কইও না, আব্বা, ইতা কইও না। ও বেটা, ইখান কইস না। ও বাবা, বাবা, আমি আর গোসল বাদ দিতাম না রে বাবা। আমি প্রতিদিন গোসল করবো রে বাবা, বাবা। ও বাবা, ও বাবা। এত ঠান্ডা লাগে রে, ও বাবা। আমি তোরে বারবার কইছি, গোসল কর, গোসল কর। তোর পিছনে আমার প্রত্যেকটা দিন দৌড়া লাগে, হ্যাঁ? ও যে গাঁওর মানষে অততা কয়, আমি তোরে কিতা মারার লাগি কইনি বেটা? ও যে গোসল করস না, ও গোসল করস না করি তো আইজকে বেমার পড়ছস, হ্যাঁ? ও ভাইসাব। ও বাবা, ও বাবা, বাবা, আমি আর একদিনও গোসল ছাড়া থাকতাম না রে বাবা। বুঝলে রে বন্ধু, বুঝলে তে নাই। সময় হলো বুঝলে না, মানষে কথা কয় না নি। বলে, সাপ মরলে সিধা অয়, তো হউ সিধা অইলে তুই এখন। খালি ইখান না শামীম ভাই, বুঝছো নি? মানুষে একটানা যদি 3-4 দিন যদি গোসল যদি না করে, মানুষর অনেক ধরনর রোগ অয়। মুজাহিদ ভাই, আপনে কইন না কেনে? অয় সুমন ভাই, তুমি ইখান ঠিক কইছো। খালি ইখান নায় তো, মানুষে যদি একটানা 4-5 দিন গোসল না করে, বউত ধরনর রোগ অয়, যেমন ধরউক্কা জন্ডিস, আমাশা, আরো বউত রোগ, যেটা কইয়া শেষ করতাম পারতাম নায়। অখন হুনউক্কা, আমরা ইনো না বইয়া সময় নষ্ট না করিয়া তারে লইয়া হসপিটাল যাই, ভালা অইবো। ওরে বাবা, ঠিকউ কইছো। আচ্ছা রে বাবা, ইতা মাত কথা অখন বাদ দেও, এক কাম করো, জলদি করি আমার ফুয়া গুতারে লইয়া ডাক্তারর কান্দাত আও রে বা। টেকা পয়সার চিন্তা করিও না, টেকা পয়সা যা লাগে সম্পূর্ণ আমি দিমু। আর তার চাচা তো আছইন, তাইনও দিবা। আও। ও বেটা টেনাই, এখন বুঝছো নি? ঠিক মতন পয় পরিষ্কার থাকবায়, নিয়মিত গোসল করবায়, তো আর রোগ বালাই অইতো নায়। ও যে তুমি নিয়মিত গোসল করো না, অউ কারণে তুমারে রোগ বালাইয়ে পাইছে। আও, এখন চলো, তুমারে লইয়া ডাক্তারর কান্দাত যাই। উঠো। আস্তে আস্তে তুলো। এই, বসা না, ঠান্ডা লাগবো, ঠান্ডা লাগবো, চলাইস না রে বাবা, এই ঠেলাইঙ্গা, চলাইস না, চলাইস না, ঠান্ডা লাগবো। ভাই, যাও রে বা। আর ঠান্ডা লাগবো রে বা। কুনু ঠান্ডা লাগতো না। আইজ সবটা ছাড়া টেনাইয়ে চলবা, বুঝছো নি? আইজ থাকি টেনাইয়ে শীতরে ডরাইতো না, শীতে টেনাইরে ডরাইবো। নানি বাবা মা, নানি গো নানি। ওই। সাব্বাস বেটা। কে কয় তোরে? গন্দা টেনাই। তুমিও নি বাবা।